ట్రైన్లో నుండి ఫోన్ పడిపోతే ఏం చేయాలి? మనలో చాలా మంది ఏం చేస్తారంటే ఫోన్ పడిపోగానే ట్రైన్ చైన్ లాగి ఫోన్ తెచ్చుకుంటారు. ఇలా చేస్తే రైల్వే డిపార్ట్మెంట్ వాళ్ళకి కొన్ని కోట్లలో నష్టం వస్తుంది. ఒకవేళ మీరు ట్రైన్ చైన్ లాగి మీ ఫోన్ తెచ్చుకుంటే మీకు 1000 రూపాయల ఫైన్ వేస్తారు, ప్లస్ 1 సంవత్సరం జైలు శిక్ష వేస్తారు. అయితే మీలో కొంతమంది ఒక విషయం అడగొచ్చు, అదేంటంటే ట్రైన్లో నుండి ఫోన్ పడిపోతే ఏం చేయాలని. మీ ఫోన్ పడిపోయిన ప్లేస్ లో దగ్గరలో ఉన్న పోల్స్ నెంబర్ గుర్తుపెట్టుకోండి. ఎప్పుడైతే మీరు రైల్వే స్టేషన్ కి రీచ్ అవుతారో అక్కడ ఇలాంటి నెంబర్స్ ఉంటాయి. వీటికి కాల్ చేసి రైల్వే డిపార్ట్మెంట్ వాళ్ళకి మీ ఫోన్ ఏ పోల్ దగ్గర పడిపోయిందో చెప్తే వాళ్ళే తెచ్చిస్తారు. సో మీ ఫోన్ పడిపోతే ఎప్పుడు కూడా ట్రైన్ చైన్ లాగకండి.